안녕하세요. 오늘은 LG 다이렉트 드라이브 10킬러 이 세탁기 문제는 이 드럼 밑에서 소음이 엄청난데요. 일단은 에지테일하고 볼하고는 이렇게 같이 도는 거 보니까 특별히 이상은 없어요. 그 밑에서 소음이 엄청 올라온다니까 한번 뜯어서 확인해 봐야 될 것 같습니다. 일단 베어링이 나갔으면은 이게 돌아가야 되거든요. 에지테이터는 혼자만 돌아가면서 소음을 만드는데 다행히 베어링은 아닌 것 같아요. 확인해보고 수리해 보겠습니다. LG 10킬로 다이렉트 드라이브 모터입니다. 여기 보십시오. 이 기어가 깨졌어요. 이렇게 물리는 기어인데 이 깨져가지고 소음을 엄청 만들었네요. 교체를 하면은 베어링 같은 데는 문제가 없어요. 이거 깨지는 것도 처음 봤네. 수리는 가능할 것 같네. 수리 한번 해보겠습니다. 잘 안 들어가네 이게. 딱 한 번 본 건 두 번째. 2015년 2월 11일 6년 된 제작기. 소원이 안 나죠. 이 때문에 막 베어링 깨지는 소리가 들리더라고요.
다행히 베어링은 아니었네. 베어링으로 생각하고 왔는데 이 기어가 깨져가지고 돌려주지를 못했던 것 같습니다. 쏘리. Sorry. 탈수가 잘 뜨고 있죠. 엄청 조용하네. 네, 작업이 다 됐습니다.